ఏజెన్సీని మంచు దుప్పటి కప్పేసింది. అరకు, చింతపల్లి, పాడేరు, లంబసింగిలో భారీగా పొగమంచు కురుస్తోంది. చలి తీవ్రత బాగా పెరిగింది. సాధారణం కంటే తక్కువగా ఉష్ణోగ్రతలు నమోదవుతూ ఉన్నాయి. అరకు, లంబసింగిలో 7 డిగ్రీల కంటే తక్కువ ఉష్ణోగ్రతలు నమోదయ్యాయి. పర్యాటకుల సంఖ్య తగ్గుతోంది. అల్లూరి జిల్లా ఏజెన్సీని మంచు దుప్పటి కప్పేసింది. అరకు, చింతపల్లి, పాడేరు, లంబసింగిలో భారీగా పొగమంచు కురుస్తోంది. చలి తీవ్రత బాగా పెరిగింది. సాధారణం కంటే తక్కువగా ఉష్ణోగ్రతలు నమోదవుతూ ఉన్నాయి. అరకు, లంబసింగిలో 7 డిగ్రీల కంటే తక్కువ ఉష్ణోగ్రతలు నమోదయ్యాయి. పర్యాటకుల సంఖ్య తగ్గుతోంది.